హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మై నేమ్ ఇస్ నరసింహ. మీరు చూస్తున్నారు తెలుగు టెక్ విత్ నరసింహ యూట్యూబ్ ఛానల్. ఈరోజు టాపిక్ వచ్చేసి మన 2.1 హోమ్ థియేటర్లో టూ స్పీకర్స్లో సౌండ్ రాకున్నప్పుడు ఏం చేయాలి, అలాగే ఐసీస్ పాడయ్యాయా లేదా అనేది ఎలా చెక్ చేయాలి, అలాగే ఆ ఐసీస్ని రిమూవ్ చేసి కొత్తవి ఎలా ఇన్స్టాల్ చేయాలి అనేది అయితే చూపిస్తాను ఫ్రెండ్స్. గాయ్స్, వీడియో స్టార్ట్ చేసే ముందర చిన్న రిక్వెస్ట్ గాయ్స్, ఎవరైనా నా ఛానల్ని కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనే కనబడుతున్న బెల్ ఐకాన్ మీద క్లిక్ చేయండి. నేను లేటెస్ట్గా ఏ వీడియోస్ అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ రూపంలో అయితే వస్తుంది. అలాగే వీడియో నచ్చితే లైక్ చేయండి గైస్. ఓకే, ఇంకా లేట్ చేయకుండా లెట్స్ స్టార్ట్ అవర్ గాయ్స్. ఫస్ట్ మీరు టూ స్పీకర్స్లో సౌండ్ రానప్పుడు వేరే హోమ్ థియేటర్కి అయితే స్పీకర్స్ కనెక్ట్ చేసి ఒకసారి చెక్ చేసి అయితే చూడండి. అప్పుడు కూడా సౌండ్ రాలేదు అంటే స్పీకర్స్ పోయినాయని. ఒకవేళ సౌండ్ వస్తుందంటే స్పీకర్స్ బాగానే ఉన్నాయి. ఇక్కడ ఉన్న టూ ఐసీస్ అయితే బోర్డులో ఖరాబ్ అయితే అయిపోయి ఉంటాయి. ఒకసారి అయితే చెక్ చేసుకోండి. ఇప్పుడు ఐసీస్ని ఎలా చెక్ చేయాలి, ఇవి వర్కింగ్లో ఉన్నావా లేదా అని ఎలా చెక్ చేయాలి అయితే నేను చూపిస్తాను. ఫస్ట్ నేనైతే హీట్ సింక్ని రిమూవ్ చేస్తున్నాను, కానీ అది అక్కడ బోల్ట్ అయితే అలాగే ఉండిపోయింది కాబట్టి అలాగే పెట్టేసి నేను చెక్కింగ్ అయితే చేసి చూపిస్తాను. అండ్ ఫస్ట్ అయితే హోమ్ థియేటర్లోంచి బోర్డు అయితే సపరేట్ తీసుకోండి. తీసుకున్న తర్వాత ఒక మల్టీమీటర్ అయితే తీసుకోండి. మల్టీమీటర్ తీసుకొని దాన్ని బజర్ మోడ్లో అయితే పెట్టుకోండి గైస్. బజర్ మోడ్లో పెడితే మనకి బీప్ సౌండ్ అనేది వస్తుంది. ఒకవేళ ఎక్కడన్నా కాలిపోయినా షార్ట్ అయినా మనకి బీప్ సౌండ్ అయితే వస్తుంది. బజర్ మోడ్లో పెట్టుకొని ఫస్ట్ వర్కింగ్లో ఉన్న ఐసీని ఒకటి కొత్తది తీసుకోండి. తీసుకున్న తర్వాత ఒకటి వచ్చేసి గ్రౌండ్కి ఇచ్చేయండి, బాడీకి ఇచ్చేయండి, ఐసీ బాడీకి. ఫస్ట్ టర్మినల్కి జాయిన్ చేసి చూడండి, వచ్చేసి 7 అలా వస్తుంది. ఓకే, సెకండ్ టర్మినల్ 7 అలా వస్తుంది. ఓకే, మిడిల్ది వచ్చేసి గ్రౌండ్ పిన్, థర్డ్ది. ఓకే, ఫోర్త్ టర్మినల్ వచ్చేసి 500 అలా వస్తుంది. ఓకే, అలాగే ఫిఫ్త్ టర్మినల్ 600 వచ్చింది. ఓకే గైస్, ఇప్పుడైతే మన కాలిపోయిన ఐసీలకి అయితే పెట్టి ఒకసారి చెక్ చేద్దాము. ఫస్ట్ 700. ఓకే, ఫస్ట్ టర్మినల్, సెకండ్ టర్మినల్ 700. ఓకే, అండ్ గ్రౌండ్ మిడిల్. ఓకే, ఇప్పుడు ఫోర్త్ టర్మినల్ వచ్చేసి 200 అలా వస్తుంది గైస్, అంటే ఈ ఐసీ అనేది ఖరాబ్ అయిందనేసి. ఇంకా లాస్ట్ టర్మినల్ వచ్చేసి 75 అలా వస్తుంది. ఓకే, ఇది కూడా ఖరాబ్ అయింది. ఓకే, ఇప్పుడు ఏ ఐసీ అయితే చెక్ చేద్దాము. ఓకే, 500, ఇది మిడిల్ గ్రౌండ్. చూడండి గైస్, ఇదైతే 94 వస్తుంది, ఇంకోటి వచ్చేసి 90 వస్తుంది. కాబట్టి ఈ 2 ఐసీస్ అయితే ఖరాబ్ అయిపోయాయి. కాబట్టి ఇప్పుడు 2 ఐసీస్ని మనం ఎలా రిమూవ్ చేయాలనేది ఇప్పుడు చూపిస్తాను. నాకైతే ఆ స్క్రూ రాలేదు కాబట్టి నేను దాన్ని అలాగే కట్ చేసేస్తున్నాను. ఓకే గైస్, ఐసీని అయితే కట్ చేసిన తర్వాత ఇప్పుడైతే చూద్దాము. ఇలాగైతే ఇదైతే కాలిపోయింది ఐసీ మొత్తం. ఓకే, ఇప్పుడు ఇక్కడ ఉన్న ఐసీని అండ్ అక్కడ ఉన్న అవి డెడ్స్ ఉన్నాయిగా పాయింట్స్, వాటిని రిమూవ్ అయితే చేద్దాము. ఓకే, రిమూవ్ అయితే చేశాను. సాల్వింగ్ ఐరన్ యూజ్ చేసి రిమూవ్ అయితే చేశాను ఐసీస్ని. ఇప్పుడు కొత్త ఐసీస్ని అందులో ఇన్స్టాల్ అయితే చేద్దాము. ఓకే, అలాగైతే ఫిక్స్ చేసేస్తాను. ఓకే గైస్, ఇన్స్టాల్ అయితే చేశాను. ఇప్పుడైతే సాల్వింగ్ అయితే చేయాలి.
ఓకే గైస్, సాల్వింగ్ అయితే చేసిన తర్వాత మనమైతే హీట్ సింక్ని అయితే ఫిక్స్ చేయాలి. ఇప్పుడు ఐసీస్కి ఫస్ట్ హీట్ సింక్ పేస్ట్ తీసుకొని ఐసీస్ వెనకాలైతే ఇలా పోయండి. పేస్ట్ అయితే పూస్ చేశాను. ఇప్పుడు హీట్ సింక్ని అయితే ఫిక్స్ చేసేద్దాము. హీట్ సింక్ని పెట్టేసి స్క్రూస్ అయితే పెట్టేసి ఫిక్స్ చేసేస్తాను. ఓకే గైస్, నేను ఇప్పుడైతే స్క్రూస్ అయితే వేసేసాను, ఫిక్స్ చేసేసాను. తర్వాత ఇప్పుడు ఒకసారి మనం హోమ్ థియేటర్లో అయితే ఫిక్స్ చేసి దాన్ని చెక్ చేసి చూద్దాము. 2 ఐసీస్ నుంచి సౌండ్ వస్తుందా లేదా అనేసి, ఒకసారి స్పీకర్స్కి సౌండ్ వస్తుందా లేదని అయితే చెక్ చేద్దాం. ఓకే, నేను కనెక్షన్ అయితే ఇచ్చేస్తున్నాను ఫాస్ట్గా. ఇక్కడి నుంచి అయితే మనకి ఐసీస్ ఒక అవుట్పుట్ వస్తుంది, అంటే స్పీకర్స్కి ఇవ్వాల్సిన ఇన్పుట్ అది ఫ్రెండ్స్. ఓకేనా, మిడిల్ది వచ్చేసి గ్రౌండ్, అటు సైడ్ ఇటు సైడ్ ఉండేది లెఫ్ట్ అండ్ రైట్ స్పీకర్స్కి. ఓకే, ఇప్పుడు సేమ్ అలాగే అక్కడ కనెక్షన్స్ అయితే మనం చేద్దాము. ఒక టెస్టింగ్ కోసమని నేను ఒక స్పీకర్ అయితే తీసుకున్నాను. ఫస్ట్ ఆఫ్ ఆల్ ఒక వైర్ వచ్చేసి గ్రౌండ్కి ఇచ్చేస్తున్నాను. గ్రౌండ్కి ఇచ్చేసిన తర్వాత ఇంకొక వైర్ వచ్చేసి లెఫ్ట్ లేదా రైట్ ఏదో ఒక దానికైతే ఇస్తాను. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మీరు సౌండ్ అయితే ఏమొచ్చు, ఓన్లీ బేస్ మాత్రమే వస్తుంది. కాబట్టి ఇప్పుడు నేను ఇంకా స్పీకర్స్కి అటాచ్ అయితే చేయలేదు, స్పీకర్కి అయితే కనెక్షన్ ఇవ్వలేదు, ఇస్తున్నాను. చూడండి ఫ్రెండ్స్. సారీ ఫ్రెండ్స్, స్పీకర్ అయితే వర్క్ అవ్వట్లేదు, కాబట్టి నేను ఇంకో స్పీకర్ తీసుకుని అయితే చెక్ చేసి చూపిస్తాను. ఈ స్పీకర్ వర్క్ నేను చెక్ చేయలేదు, సారీ గైస్. ఓకే, ఇప్పుడైతే ఇంకో స్పీకర్ అయితే తీసుకుంటున్నాను. ఈ స్పీకర్ పెట్టలైతే నేను ఇప్పుడు కనెక్షన్ ఇచ్చి అయితే చూపిస్తాను. ఫ్రెండ్స్, సౌండ్ అయితే బాగానే వస్తుంది. ఓకే, ఐసీ చేంజ్ చేసాక సౌండ్ అయితే బాగా వస్తుంది. ఇప్పుడు అయితే రైట్ స్పీకర్కి అయితే పెట్టాను. ఇప్పుడు లెఫ్ట్ పెట్టి అయితే చెక్ చేసుకుంటాం. ఓకే, లెఫ్ట్ కూడా బాగానే వస్తుంది ఫ్రెండ్స్. ఇప్పుడైతే మనం అయితే ఫిక్స్ చేసేద్దాము. ఓకే ఫ్రెండ్స్, ఒకవేళ నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి కొత్తగా ఎవరైనా చూస్తుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే కనబడుతున్న బెల్ ఐకాన్ క్లిక్ ఇవ్వండి. నేను పెట్టే ఏ కొత్త వీడియో అయినా మీకు నోటిఫికేషన్ రూపంలో అయితే వస్తుంది. అలాగే ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. ఇప్పుడైతే ఇంకా మిగతా ప్రాసెస్ అయితే చూద్దాము ఫ్రెండ్స్. ఇప్పుడైతే నాకు బయటికి స్పీకర్స్ కనెక్ట్ చేసుకోవడానికి జాక్ అయితే లేదు, కాబట్టి నేను కొత్త జాక్ అనేది అయితే రెడీ చేసుకుంటాను. జాక్ కూడా ఎలా రెడీ చేసుకోవాలో చూసుకున్నాను. ఇప్పుడు లెఫ్ట్ రైట్ గ్రౌండ్ అనేసి 3 ఉన్నాయి. 3 వైర్స్ అయితే మనకి బ్యాక్ అదే అవుట్పుట్ అయితే వచ్చాయి బ్యాక్ సైడ్కి. ఇప్పుడైతే నేను స్క్రూస్ అయితే ఫిక్స్ చేసేసి మొత్తము చూపిస్తాను అది ఎలా పెట్టుకోవాలనేసి. ఇదిగోండి, ఈ జాక్ అయితే నేను పెడుతున్నాను చూడండి. ఓకే, ఇది వచ్చేసి గ్రౌండ్ పిన్ ఫ్రెండ్స్. అన్ని దాంట్లోకి గ్రౌండ్ మెయిన్, అది గ్రౌండ్కి అయితే గ్రౌండ్కి కనెక్ట్ చేసేసాను. నెక్స్ట్ రైట్ అండ్ లెఫ్ట్. ఓకే ఫ్రెండ్స్, రైట్ అయితే ఇటు సైడ్ ఉండే పైది కింద దానికి కలిసి రైట్ ఇచ్చాను. పైన ఒక హోల్ కింద ఒక హోల్. ఓకే, ఇప్పుడు సెంటర్లో ఉండే పైది ఒకదానికి కిందకు ఒకదానికి కలిపి ఒకటి ఇచ్చాను జాక్ అయితే. ఓకే ఫ్రెండ్స్, జాక్ అయితే కనెక్ట్ చేశాను, గ్లో వేసేసి బ్యాక్ సైడ్ అయితే అతికిచ్చేసాను. ఇక నెక్స్ట్ వచ్చేసి
మనం ఒకసారి అవుట్పుట్ అయితే చెక్ చేద్దాం. మళ్ళీ ఒకసారి జాక్ పెట్టేశాను స్పీకర్ అనేది. పెట్టిన తర్వాత ఇప్పుడైతే పవర్ ఆన్ చేస్తున్నాను. ఓకే, ఆన్ అయితే చేశాను, బ్లూటూత్ మోడ్లో పెట్టాను. మీరైతే సౌండ్ వినొచ్చు ఫ్రెండ్స్. ఇప్పుడు అయితే సాంగ్ ప్లే చేశాను. ఇది కొంచెం ముందర అది కొంచెం ప్రాబ్లంగా ఉంది. వాల్యూమ్ బటన్స్, వాల్యూమ్ కంట్రోలర్స్. సౌండ్ అయితే క్లారిటీగానే బాగా వస్తుంది ఫ్రెండ్స్. ఓకే, அழகழகா தொடுகிறேன் அடிமரமும் அசைஞ்சிடுதே அத கருங்கல்லான போதிலுமே ఓకే ఫ్రెండ్స్, సౌండ్ అయితే బాగా క్లారిటీగానే వస్తుంది. విన్నారు కదా ఫ్రెండ్స్. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేసేయండి, ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. థ్యాంక్ యూ గైస్, బాయ్ బాయ్. ఇంకో వీడియోలో నెక్స్ట్ వీడియోలో మళ్ళీ మన ఛానల్లో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.